ओय संगो मुंडे दिन बसले दिवस लक मनवाल गमे मासिक मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। సో ఫ్రెండ్స్ డెమో చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో వీడియో ఎక్సలెంట్ వచ్చింది, సూపర్ ఉంది ఫ్రెండ్స్, ఖచ్చితంగా నచ్చుతుంది. లైక్ చేయడం అస్సలు మర్చిపోకండి. సో నేను ఇంత కష్టపడి వీడియోస్ చేసేది ఒక లైక్ కోసం అండ్ ఒక కామెంట్ కోసం. అవన్నీ ఫ్రీ కదా ఫ్రెండ్స్, తప్పకుండా కామెంట్ అండ్ లైక్ చేయండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. మ్యూట్లో పెట్టిన సాంగ్ అంత బాగా అనిపించదు. సో ఫుల్ సాంగ్తో వీడియోస్ చూస్తే ఎక్సలెంట్ వస్తాయి. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అయ్యి అక్కడ నుంచి చూడండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ లిరిక్స్ ఆల్రెడీ రాసి ఉంటుంది. సో డైలాగ్కి లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి మీరు ఫోటోస్ యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఫోటో కావచ్చు, మీ ఫోటో కావచ్చు, లేదా హీరోయిన్ ఫోటో, ఏదైనా ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇలా కంప్లీట్ చేసుకోండి మొత్తం. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఈజీగా వీడియోని క్రియేట్ చేయొచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో స్కిప్ చేయకుండా చివరి దాకా చూడండి. వీడియో సింపుల్గా అయిపోతుంది, ఎక్కువ సమయం ఏం పట్టదు, సింపుల్గా చేసుకోవచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది కదా, ఇక్కడ వదిలేసేయండి మొత్తం లిరిక్స్ని. సో ఇక్కడ ఫస్ట్ ఫోటో ఉంటుంది. సో 6 సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 2 ఫొటోస్. సో ఇక్కడ 2 ఫొటోస్, చిన్న చిన్న సైజ్ 2 ఫొటోస్ని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి లాంగ్ ఫోటో ఉందిగా, దీన్ని వదిలేసి మళ్ళీ సేమ్ ప్రాసెస్ ఈ 2 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. సో సింపుల్గా ఇలా పేస్ట్. సో మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా అయిపోతుంది వీడియో. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సింపుల్గా ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ఇలా సింపుల్ ప్రాసెస్ ఉంటుంది. సో ఈజీగా కంప్లీట్ చేసుకోవచ్చు. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. ఎక్కువ ఫొటోస్ ఉండవు, సింపుల్గా చేసుకోవచ్చు. 17 సెకండ్, 25 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో, 18 సెకండ్, 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో సింపుల్గా ఎక్కువ ఫొటోస్ ఉండదు, సింపుల్గా అయిపోతుంది. సో ఇక్కడ 2 ఫొటోస్ అండ్ ఇక్కడ 2, 4, ఇక్కడ 2, 6, 8, 10, 12, 14, 16, 17, మొత్తం 17 ఫొటోస్, 17 ఫొటోస్ మాత్రమే ఉంటాయి దీనికి. సో 17 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో ఫ్రెండ్స్ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు కంటిన్యూగా పేస్ట్ చేసుకోవడమే ఉంటుంది సింపుల్గా. సో ఈ ఫస్ట్ ఫోటో దీన్ని ట్యాప్ చేసి పేస్ట్, సింపుల్ ఉంటుంది.
సో ఫస్ట్ సెకండ్ ఫోటో ఇక్కడ ఉందిగా లాంగ్ ఫోటో, దీన్ని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తం లాస్ట్ 17 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. చిన్న రిక్వెస్ట్ అనుకోండి, తప్పకుండా నా కోసం షేర్ చేయండి అండ్ లైక్ చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.